내가 악뚱하겠다! 물러설 수 없어요! 숨깨까지 벌려줘! 널의 분노를 느껴봐라! 물러설 수 없어요! 내가 악뚱하겠다! 널의 분노를 느껴봐라! 숨깨까지 벌려줘! 물러설 수 없어요! 내가 악뚱하겠다! 내가 악뚱하겠다! 나의 분노를 느껴봐라! 승리이 꾸며라! 물러설 수 없어요! 숨깨까지 벌려줘! 물러설 수 없어요! 내가 악뚱하겠다! 숨겹까지 벌려주고 물러설 수 없어요! 별의 분노를 느껴봐라! 이제야 조용해졌구나 오래 기다리셨습니다! 연애는 막 참가자분들은 공주의 정원 공주의 정원? 음... 나도 모르겠어 그럼 이쪽으로 가보자! 그렇게 가볍게 정의해도 괜찮아 왠지 이쪽이 느낌 좋아, 기회가 왔다 모두 움직여 대회 예! 내가 앞서가니 물러설 수 없어요! 숨겹까지 벌려주고 지금 물러설 수 없어요! 물러설 수 없어요!